একজন প্রবাসী বাংলাদেশ আওয়ার পরে সবচেয়ে বেশি কষ্ট পায় কুন কথা হুনার পর জানইন নি? যখন আত্মীয় স্বজনে তারে দেখার পরে কইন, "ইবার কয়দিন রইবায়?" কেনে, ইখান কওয়া যায় না নি, "ইবার বেশি দিন রওয়া লাগবো, দরকার অয় বিমানর ডেট বাড়াইবায়।" হায় রে প্রবাসী। এয়ারপোর্ট থাকি বাড়িত যাওয়ার পথে যখন কইন যেন, "ভাই আইউক্কা, আপনে অত লং জার্নি করি আইছইন, আমরা হকলে মিলি খাইলাই চাইট্টা।" তো হোটেলো আত্মীয় স্বজন সবে মিলি খাওয়া দাওয়া করার পর বিল গিয়াও প্রবাসীর গেছে চাইন। কেনে, যে মানুষটা বিদেশ থাকি বছরর পর বছর তুমাতানরে খানির টেকা দিলো, ই মানষর কিতা একটা অক্তর খানির বিল তুমিতাইন দিতা পারো না নি? হায় রে প্রবাসী। বাড়িত যাওয়ার পরে আত্মীয় স্বজন এই নাইন হেই নাইন দেখা সাক্ষাৎ করার লাগি। তো আতর মুখা চাইন, আমরারে কিতা কাপড় চোপড় দিতা নায় নি ইবার? কেনে, তুমিতাইন বেটার লাগি আনতা পারো না নি কাপড়? বেটায় তো বিদেশ থাকি বউততা দিছে তুমাতানরে। হায় রে প্রবাসী। জানে কর বেটার মাছ খাইতো, বাজারো গেছে মাছ লওয়ার লাগি। মাছআলারে কইলো, "দাম কত?" 300 টেকার মাছ কয় 800 টেকা। এখন দাম দর করাত গেলে কয়, "রে বাবা, ইসা বিদেশ অত রুজি করিয়া আইছো, আমরা 2 টেকা বলান নিলে কিতা অইবো?" কিন্তু মাছআলা ইখান ভাবে না, মানুষটা বিদেশ আছিল, কিতা খাইছে না খাইছে, আমি অ্যাটলিস্ট ন্যায্য দামে বেটারে মাছটা দেই। হায় রে প্রবাসী। গাড়িয়ে কুনুখানো গেলে গাড়ির ড্রাইভারে গাড়ির ভাড়া কয় না, ফাতো ধরলেও গাড়ি ভাড়া কয় না, কয়, "ভাইসাব, আপনে মুঠ করি যত দিবা আমি অত নিমু।" কিন্তু মুঠ করি দেওয়াত লাগলে অখানো মানে না। ধরো প্রবাসী 800 টেকার ভাড়া 1000 টেকা দিছে, "ও ভাইসাব, ও কিতা করলা? আপনার লগে না মাতি উঠাই নিতা করলা, আপনে 1500 টেকা কম দিবা না?" হায় রে প্রবাসী, এইন খরচ খুঁজবা, হেইন খরচ খুঁজবা, না দিলে আবার বেজার। টেকার কিতা গাছ লইয়া বেটা আইছে নি? হায় রে প্রবাসী। হউর বাড়িত পয়লা পয়লা গেলে খুব আটা আদর করইন, কিন্তু 2 মাসর জাগাত 3 মাস রই গেলে বাংলাদেশ, ফুড়িরে কইবা, "কিতা এ বেটার কিতা পাসপোর্টর ভিসা উসা শেষ নি?" হায় রে প্রবাসী। কুনাখানো কিবান বেটা গেল ফাঁকানিত, এনর হিতা নাই, হেনর হিতা নাই, এনর ঔষধ নাই, অতা নাই। বেটায় তো বিদেশ থাকি বউততা দিছে, খালি নাই, নাই, নাই। তবে সবচেয়ে খারাপ লাগে একজন প্রবাসীর তখন, যখন বাংলাদেশ আইয়া হুনে এনর ঋণ, হেনর ঋণ। বেটায় তো নিয়মিত টেকা দিত, এখন তুমিতাইন ঋণ মারছো না, এখন কিতা বেটায় দিত নি? হায় রে প্রবাসী। তবে শেষ করার আগে একটা কথা না কইলে নয়, একজন প্রবাসী যখন সবতা শেষ করি যখন বাংলাদেশ আয়, আর যখন হে হুনে তারে তার আত্মীয় স্বজন, তার পরিবারর মানষে কইন, "তুমি সারা জীবন প্রবাস কিতা করলায়?" তখন প্রবাসী চকুর পানি ফালায়, কইতো পারে না, "তুই যে বড় গলায় মাতিরে, অউ বড় গলার ভিতরে যে রিজেকটা হামাইছে, ইটা আল্লায় আমার উছিলায় তুমরার গেছে পাঠাইছে।" হে ইখান কইতো পারে না, কারণ হে প্রবাসী। আউক্কা, আমরা একটা জিনিস চেষ্টা করি, প্রবাসীরা অখন যখন বাংলাদেশ আয়, তখন তারার গেছে টেকা না খুঁজিয়া আমরা গিয়া তারারে কই, "টেকা লাগবো নি?" তারার আতর মুখাত না চাইয়া আমরা গিয়া তারারে কই, "নয়া কাপড় লাগবো নি?" প্রবাসী অকলে কিন্তু বেশি কিছু আশা করইন না, একটু শান্তি আশা করইন। প্রবাসী অকল যখন বাংলাদেশ আইবা, আমরা চেষ্টা করমু তারারে একটু শান্তিতে রাখার লাগি, কারণ তারা রেমিটেন্স ফাইটার, তারার ফাটানো রেমিটেন্সে আমরার পরিবার চলে, আমরার বাংলাদেশ চলে।